านตลาดพระ บ้านนาตาล มื้อนี้กะ ตอนเช้ามื้อนี้คนกะเริ่มมาแล้วนี่ นี่คือเป็นภาพบรรยากาศในงานตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเด้ ตอนเช้าของวันที่ 26 มื้อนี้ผมพามาชม พามาชมตลาดพระบ้านนาตาลและทีมงานอาจารย์ลี เพิ่นมาเปิดตลาดพระทุกวันศุกร์วันอาทิตย์พี่น้องนี่ ใครอยากมาขายมาซื้อกะมาได้ ในงานตลาดพระบ้านนาตาล มีทุกวันศุกร์แล้วก็วันอาทิตย์เด้ ผู้ใดคลั่งไคล้ในเครื่องรางของขลังหรือว่าพระพี่น้องนี่ พระเหรียญรุ่นนั้นรุ่นนี้มีครบวงจรนะ เริ่มต้นตั้งแต่ราคา 20 บาทเป็นต้นไปนะ ใครอยากมาขายหรือมาซื้อ มาแลกมาเปลี่ยน มาเบิ่งได้ว่าง่ายในงานตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ทีมงานอาจารย์ลีบ้านอ่างคำนะ เพิ่นมาเปิดตลาดพระ อยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ใครเห็นคลิปบ่าวทองคำมาชมกะแนะนำไว้เนาะ ใครคิดว่าอยากมาขายพระ มีพระเก่าๆ เครื่องรางของขลังกะมาขายได้เด้อ ในตลาดพระบ้านนาตาลนี่ แต่ต้องมาวันศุกร์เด้อพี่น้อง มาวันศุกร์ ศุกร์สัปดาห์หรือวันอาทิตย์เด้อ อาจารย์ลีเพิ่นสิมาเปิดตลาดพระ ทีมงานเพิ่นได้มาเปิดตลาดพระในตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย นี่ก็เป็นภาพตอนเช้าเด้ คนกำลังมาเด้นี่ ตอนเช้า ตอนเช้า พาบ่าวทองคำมาชมมื้อนี้ พามาชมตลาดพระของในบ้านนาตาล หรือว่าอาจารย์ลีบ้านอ่างคำนะ เพิ่นมาเปิดตลาดพระนี่ บรรยากาศกะเซียนพระก็เริ่มมาแล้ว ตอนเช้าแท้มื้อนี้ พาบ่าวทองคำมาชม มาประจำบริเวณตลาดพระบ้านนาตาล หรือว่าปู่ตาบ้านนาตาล ใครคิดว่ามีความเชื่อถือเครื่องรางของขลังกะมาเบิ่งมาชมได้ หรือว่าอยากขาย หรือว่าอยากขายพระ เช่าพระ มาได้ นี่คือด้านหน้านี่คือปู่ตาได้ ปู่ตาบ้านนาตาลได้ บรรยากาศกะตอนเช้า ตอนเช้าของวันที่ 26 นะมื้อนี้ นั่นน่ะคืออาจารย์ลีเด้อ อาจารย์ลีเพิ่นเอาเครื่องรางของขลังมาให้หมู่เพิ่นเบิ่งบ่ ตรงแล้ว เหรียญก็มีหลายได้อ เหรียญของเหรียญพระหลายได้อ เหรียญพระ พระสมเด็จ ก็มีหลายรุ่นนะ มีหลายราคา มีฮอกได้อันสมมุติ ไปมื้อนี้หวานแล้วเรียกเลยจะไป นี่เด้ ไปนี่ไปว่าไปโรงพยาบาล จังหน่อย หรือว่าบ่ได้ถ่ายรูปมาบอก กระเป๋า 100